네, 반갑습니다. 열정의 장작 넣기 96일 차입니다. 오늘은 제가 긍정의 전도사로서 긍정적인 사고의 동기부여 강사로서 여러분들에게 좋은 에너지를 드리고 싶습니다. 오늘은 좋은 현실을 원한다면 내가 지금 좋은 삶을 살고 싶다면 좋은 것을 필수적으로 선택하라에 대해서 한번 얘기를 해보겠습니다. 저는 선택이란 단어를 좀 좋아합니다. 선택이란 단어는 결국 둘 중 하나를 고르는 것이죠. 쉽게 생각할 수 있습니다. 선과 악, 긍정적과 부정적 이런 것들이 저는 이 두 가지만 있다고 생각하고 삶을 살아가고 있거든요. 그래서 내가 주어진 상황에 긍정적으로 대응할 것인지 부정적으로 반응할 것인지를 선택하는 것이 저 자신이잖아요. 내가 할 수 있죠. 그래서 제가 말씀드리고 싶은 것은요. 주어진 상황에서 내가 긍정적인 선택을 필수적으로 해야지 결국 그 현실은 개선이 될 거고요. 결국 좋은 현실이 보여질 거고 좋은 현실로서 나아갈 수 있습니다. 어제 제가 영상에서 얘기했듯이 내 미래, 내가 좋은 미래를 원한다. 좋은 미래를 상상하세요. 상상하시면은 내가 이렇게 난 행복한 삶을 살고 싶어. 그럼 내가 현재 주어진 과정에 당연하게 좋은 것을 선택을 해야겠죠. 어제 얘기했잖아요. 상상으로부터 시작된 거라고 생각을 하시면은 내가 상상을 했을 때 행복한 삶을 살기 원하는데 그러면은 내 현재 과정에는 당연히 좋은 것을 선택해야겠지 않을까요? 그렇게 한번 생각해 보시기 바라겠습니다. 그래서 오늘 말씀드리고 싶은 것은 좋은 것을 필수적으로 선택하라입니다. 그런데 이것을 선택했을 때 여유로운 마음으로, 즐거운 마음으로, 내 마음이 즐거워야지 그것이 정말 진정으로 좋은 것입니다. 내가 만약에 뭔가 또 열심히 하다 보면 압박감 때문에 그 압박감, 조급함을 만들어버립니다. 압박감은. 이 조급함은 부정적인 기운들이 제일 많이 사용하는 요소입니다. 너 지금 이거 안 하면은 너 성장 못해. 너 지금 이거 해야지 너 좋은 삶을 살 수 있어. 라고 압박을 줄 수도 있습니다. 반대로 그걸 이용하는 거죠. 부정적인 마음이. 그럴 때는 한 번 더 여유로운 마음으로 관찰자 입장으로 내 삶을 바라봐야 됩니다. 내가 3자 입장에서 딱 바라보고 나 지금 조급하네? 오케이, 그럼 한번 여유롭게 해보자. 한번 즐기는 마음으로 해보자. 이런 식으로 매일매일 조금씩 꾸준하게 내 삶을 좋은 생각으로 한번 채워넣길 바라겠습니다. 제가 생각하는 좋은 태도는 이런 것들이 있습니다. 감사하기, 용서하기, 사랑하기, 매일 웃기, 매일 남들에게 칭찬하기, 용기 내기, 나를 단련하기 이런 것들이 저는 좋은 태도, 꼭 선택해야 하는 좋은 태도라고 저는 생각하고 여러분들에게 전하고 싶습니다. 여러분, 우리가 바라는 삶이 좋은 현실이다. 한번 상상해 보시고 행복한 삶을 살기 원한다. 한번 상상해 보시고 그것을 지금 현재 주어진 과정에 선택을 좋은 것들로 좋은 태도로서 선택하시기 바라겠습니다. 저는 이렇게 추천해드리고 싶습니다. 자기 전에 감사함으로 오늘 하루 또 고생했으니 너무너무 감사하다라고 마무리를 하시고 내일 아침에 일어났을 때 또 기쁜 마음으로 오케이 오늘 하루 또 즐겨보자 라는 재밌는 마음으로 웃음으로써 하루를 시작하고 또 삶을 살아가는데 사랑으로 사람들에게 좋은 에너지를 전하는 그런 방법을 선택하시길 바라며 오늘도 저는 이렇게 영상을 마무리하도록 하겠습니다. 저는 매일 감사하는 마음으로 하루를 마무리하고 아침에 일어나서 긍정의 생각으로 나를 채우며 웃음으로 하루를 시작하고 그리고 사랑을 전하는 저는 최고의 동기부여 강사 긍정전도사 투제이였습니다. 그럼 내일 또 뵙도록 하겠습니다. 안녕.